안녕하세요, 아이린입니다. Back to the day가 10대가 됐을 때 그때 내가 널 보지 못했다면 어땠을까 해. 왠지 외로워지는 밤엔 You say 흐린 추억 속에 내게 안겨 잠드네. Yeah, 친구들과의 술자리 나는 또 네 얘기 꺼내보고 싶다는 넋두리에 친구를 다 번 뻔해. 10년도 더 돼 내를 사랑할 수 있니 이제 그만이지래. 근데 그게 잘 안 돼. 그래 긴 말 맞잖아. 넌 나담에 사고에서 두 번 난 신을 안 믿으니까 네 전화 바로 픽업 지금 주소 찍어 어디든 상관없어 다 갈 테니까 Run. 네가 몰라라 건 사랑이 맞아 분명 약속했단 말야. 그 자리에 그대로 두고온 기억들을 더듬고 있을 때면 건 사랑이 아냐 건 미련이 아냐 그냥 정리하고 가자. 건 사랑이 아냐 건 미련이 아냐 그냥 정리하고 하자. 네 말이 맞아 건 사랑이 아냐 그냥 정리하고 가자.